Hello，一家又见面哈，三口人未逢，哈哈哈哈哈。今半日我老爸要脱條連嚟本提車架堂哈，首先我老爸嚟每要講我每要講錯，咪講提車架親戚姊妹提車架朋友哈。細路睇細路咪多忍讓咯嗬，忍耐咪先樣嗬，頭腦冇咪好，記取冇咪好嚇，冇個人嘅蘿蔔哦，今半日我蘿蔔攤條連喺本提這家堂，我湯清清楚楚嘅咧，加咩啥咧？加巴多吼，加咩困啊去啊，加巴多啊去啊，加係咪意思啲嘛？哎呦，要睇清楚嘛，哎呀，冇睇清楚，我蘿蔔再講半日都沙糖哈，加咩啥？加巴多啊，加咩困啊去啊，加巴多啊咯。邊冇嘅意思？哎呦，我老爸見下都講過你都沙糖啊，糖清清楚楚來了，加咩索，加巴多，加咩空啊去，加巴多啊咯加個意思啊，即係係冇跌嚟話咧，跌嚟話。心嚟話咧呢就係呢個團連住呢加咩索加巴多加咩空啊去加巴多啊咯，這個意思就跌嚟忘記是跌嚟，今下可能冇跌嚟咯，按少年用啊跌嚟心嚟話嘅意思就係咁咧